అబ్బా దేవుడా, నా కష్టాలు తీరిపోయే రోజు వచ్చేసింది. రేపే స్కూల్ ఓపెనింగ్. నీకు పండగనే, నాకు మాత్రం దండగా. రేపటి నుంచి స్కూల్ ఓపెన్. కొత్త బుక్స్, వ్యాన్ ఫీజులు, డ్రెస్ ఫీజులు, అబ్బో జేబుకు చిల్లిపడే రోజు వచ్చింది. మీకు జేబుకి చిల్లే పడుతుంది, కానీ ఈ 2 నెలలు వీళ్ళ ఇంట్లో చేసిన రచ్చకి నా బుర్రకి చిల్లు పడిపోయింది. పొద్దున్న లేస్తే చాలు అమ్మ ఆకలి, అయ్యా ఆకలి, అమ్మ వాడని కొట్టాడు, వీడిని కొట్టాడు. వీళ్ళిద్దరు ఇంట్లో ఉంటే ఇండియా పాకిస్తాన్ బోర్డర్ లా ఉంటుంది. రేపటి నుంచి ప్రశాంతంగా సీరియల్స్ చూసుకుంటా. రే బంటి, చిన్ని, రేపే స్కూల్ కదా, సమ్మర్ హోంవర్క్ బుక్స్ అన్ని కంప్లీట్ చేశారా లేదా? చేసేసా మమ్మీ, ఆల్రెడీ సగం అయిపోయింది. సగం అయిపోవడం ఏంట్రా, మిగతా సగం ఎవరు రాస్తారు? నువ్వే కదా మమ్మీ చెప్పావు, జీవితంలో సగం కష్టాలు మనమే పడాలి, మిగతా సగం దేవుడి మీద వదిలేయాలి. అందుకే సగం రాశా, మిగతా సగం ఆ దేవుడికి వచ్చి రాసుకుంటాడు. ఒరే, ఆ దేవుడు రాడురా, కానీ రేపు మీ క్లాస్ టీచర్ నిన్ను క్లాస్ బయట నించోబెడుతుంది చూడు. అమ్మా, నా హోంవర్క్ బుక్ లో ఒక పేజీ చిరిగిపోయింది మమ్మీ. రేపు టీచర్ నన్ను కొడతారు. పేజ్ ఎలా చినిగిపోయిందమ్మాయి? అన్నయ్య నా బుక్ లో నుంచి పేజీలు తీసి రాకెట్లు వేసి ఎగరేశాడు మమ్మీ. అబద్ధం మమ్మీ, సైన్స్ ప్రాజెక్ట్ లో భాగంగా గాల్లో వస్తువులు ఎలా ప్రయాణిస్తాయి అనే దాని మీద రీసెర్చ్ చేశాం మమ్మీ, అంతే. సరే గానీ వీళ్ళు ఈ పాత యూనిఫామ్స్ సరిపోతాయో లేవో చూసుకోండి. ఏంట్రా అది, ప్యాంట్ వేసుకున్నావా లేక 3/4 వేసుకున్నావా? 2 నెలల్లో నేను బాగా పొడవు అయ్యాను నాన్న, ఇప్పుడు ఇది లేటెస్ట్ ఫ్యాషన్. నాన్న, నాకు ఈ డ్రెస్ ఊపిరి ఆడడం లేదు నాన్న, బటన్స్ ఊడిపోతున్నాయి. 2 నెలల్లో ఇంట్లో కూర్చొని తిని లావయ్యావు. రేపటి స్కూల్ కి నడిచి వెళ్తే అన్ని సర్దుకుంటాయి. రే బంటి లే, టైం 7 అవుతుంది. తిని లేవమ్మా, వ్యాన్ వచ్చేస్తుంది. వెంకట గారు కాస్త పిల్లలకి బ్రష్ చేయించండి. నేను ఇంకా బ్రష్ చేయలేదు, ఆగండి. నేను స్కూల్ కి వెళ్ళాను, నా కడుపులో నొప్పిగా ఉంది, తలనొస్తుంది, కాళ్ళ నొస్తున్నాయి మమ్మీ. హాలిడేస్ అంతా బాగానే ఉన్నావు కదే, కరెక్ట్ గా స్కూల్ అనగానే అన్ని నొప్పులు గుర్తొచ్చాయా? నటన ఆపి త్వరగా స్కూల్ కి రెడీ అవ్వు. అదిగో వ్యాన్ వచ్చేసింది, పరిగెత్తండి పరిగెత్తండి. ఇప్పటికి ప్రశాంతత దొరికింది. టీవీ ఆన్ చేసి నా ఫేవరెట్ సీరియల్ చూసుకుంటా. సమ్మర్ హాలిడేస్ అయిపోయాయి. థ్యాంక్ యూ గాడ్.